ఫ్రెండ్స్, ఇంతకు ముందు సీలింగ్ ఫ్యాన్ కొనాలని ఎలక్ట్రికల్ షాప్కి వెళ్తే నార్మల్ ఫ్యాన్ కావాలా లేదా డెకరేటివ్ ఫ్యాన్ కావాలా అని అడిగేవారు. ప్రెజెంట్ ఇప్పుడు మాత్రం మీకు నార్మల్ ఫ్యాన్ కావాలా లేదా బిఎల్డిసి ఫ్యాన్ కావాలా అని అడుగుతున్నారు. ఈ బిఎల్డిసి ఫ్యాన్ అంటే ఏంటి అంటే, ఈ ఫ్యాన్ కొంటే మీకు కరెంట్ బిల్లు తక్కువగా వస్తుందని షాపులు అయితే చెబుతున్నారు. అలాగే దీంతో రిమోట్ వస్తుంది. రిమోట్ కంట్రోల్ తో మీరు ఫ్యాన్ ఆపరేట్ చేసుకోవాలంటే హౌస్ ఓనర్స్ దాన్ని ఇష్టపడి బిఎల్డిసి ఫ్యాన్లు కొనడానికి అయితే ప్రయత్నం చేస్తున్నారు. అయితే మన ఎలక్ట్రీషియన్స్ విషయానికి వస్తే నార్మల్ ఫ్యాన్ లో ఏమేమి ఉంటాయి ఏంటి అన్నది ఫ్యాన్ లో రిపేర్ చేయనప్పటికీ కూడా చాలా మంది అందులో ఏమేమి ఉంటాయి ఏంటి అన్నది చూసే ఉంటారు. కానీ బిఎల్డిసి ఫ్యాన్ మాత్రం చాలా మంది అది ఓపెన్ చేసి అయితే చూసి ఉండరు. ఎందుకంటే అవి ఇప్పుడిప్పుడే మార్కెట్లోకి వస్తున్నాయి. అలాగే ఫ్యాన్ రిపేర్ చేసే వాళ్ళు కూడా అవి ఎక్కువగా ఓపెన్ చేయట్లేదు. ఎందుకంటే ఆ సర్క్యూట్స్ అవి చూసి వారంటీ పీరియడ్ లో కంపెనీ వాళ్ళు వచ్చి అవి చేస్తున్నారు. అయితే ఈ బిఎల్డిసి ఫ్యాన్ ఓపెన్ చేసి చూసే వాళ్ళు విషయం పక్కన పెడితే, చూడని వాళ్ళ గురించి ఈరోజు మనం ఈ వీడియోలో బిఎల్డిసి ఫ్యాన్ లో ఏమేమి ఉంటాయి ఏంటి, వాటి టెక్నాలజీ ఏంటి, వాటి కనెక్షన్స్ ఏంటి అన్నది ఒక కొత్త సీలింగ్ ఫ్యాన్ కొని ఓపెన్ చేసి మీ ముందైతే చూపించబోతున్నాను. అలాగే ఈ బిఎల్డిసి ఫ్యాన్ తో పాటు నార్మల్ ఫ్యాన్ లో కూడా ఏమేమి ఉంటాయి, దానితో ఈ బిఎల్డిసి ఫ్యాన్ కంపేర్ చేసి మీకు పూర్తిగా ఈ బిఎల్డిసి ఫ్యాన్ ని ఓపెన్ చేసి మీకు చూపించడం అయితే జరుగుతుంది. కనీసం టెస్టింగ్ కూడా చేయలేదు. అయితే ఈ ఫ్యాన్ నేను హవెల్స్ కంపెనీ వల్ల గ్లేజ్ అనే మోడల్ గల ఫ్యాన్ అయితే తీసుకున్నాను. ఇది నేను ఆఫర్ లో 2500 రూపాయలకి ఇది కొనడం జరిగింది. ప్రెజెంట్ ఇప్పుడు చూసాను 2700 అయితే అమెజాన్ లో దొరుకుతుంది. ఒకవేళ ఈ ఫ్యాన్ మీరు కొనాలనుకుంటే లింక్ వీడియో కింద డిస్క్రిప్షన్ లో ఇస్తాను. కొనాలనుకుంటే కొనండి. రిమోట్ తో వస్తుంది. ఈ ఫ్యాన్ కి రెగ్యులేటర్ అన్నది అవసరం లేదు, ఇన్బిల్ట్ రెగ్యులేటర్ తోనే వస్తుంది. ఇది నేను వాడకుండానే ఓపెన్ చేసి మీకైతే చూపిస్తున్నాను. కాబట్టి మీ నుండి ఒక హెల్ప్, ఈ వీడియో చూసి ఖచ్చితంగా మీరందరూ లైక్ చేయండి. లైక్ చేస్తే మరి కొద్ది మందికి ఈ వీడియో అయితే వెళ్తుంది. ఈ హెల్ప్ అయితే మీరు ఖచ్చితంగా చేయండి. ఓకే ఫ్రెండ్స్, మరి ఎటువంటి ఆలస్యం చేయకుండా ఫ్యాన్ ని అన్బాక్స్ చేసి ఓపెన్ చేసి చూసేద్దామా? పదండి, ఇంకెందుకు ఆలస్యం. ఫ్రెండ్స్, అమెజాన్ లో మనకు చాలా పెద్ద బాక్స్ అయితే వచ్చింది. ఇది అన్బాక్స్ చేద్దాం. ఓకే, లోపల ఇంకొక బాక్స్ అయితే ఉంది. ఇది ఫ్యాన్, ఇవి బ్లేడ్స్. ఫ్రెండ్స్, ఇక బాక్స్ పై చూసినట్లయితే వాళ్ళ బ్రాండింగ్ హెవెల్స్ అని ఉంది. ఇక్కడ గ్లేజ్ బిఎల్డిసి అంటే ఇది మోడల్ అనమాట. ఇక్కడ చూడండి, డు నాట్ యూజ్ ఎక్స్టర్నల్ రెగ్యులేటర్ అంటే రెగ్యులేటర్ మీకు ఎక్స్టర్నల్ గా మరి ఉపయోగించొద్దు అన్నట్టుగా చెప్తున్నారు. అంటే ఇన్బిల్ట్ గా దీంట్లో రెగ్యులేటర్ ఉంటుంది. అయితే వితౌట్ రెగ్యులేటర్ ఫ్యాన్స్ కూడా బిఎల్డిసిలో వస్తున్నాయి. ఈ కింద చూస్తే 30 వాట్ పవర్ కన్జంప్షన్ అయితే ఇక్కడ మెన్షన్ చేశారు. ఎంఆర్పి చూసినట్లయితే ఇక్కడ 4510 రూపాయలు అయితే మెన్షన్ చేశారు. ఆ స్వీప్ వచ్చి 1200 mm. ఓకే, ఇప్పుడు దీన్ని ఫైనల్ గా అన్బాక్స్ చేద్దాం. డౌన్ రా ప్యాకింగ్, కెనాపీ సెట్స్, గ్యారంటీ కార్డ్. ఇది ఒక బైక్ వైర్ లాంటిది. ఇది రిమోట్ చాలా అందంగా ఉంది. బ్యాటరీస్ కూడా ఇస్తున్నారండి. ఇది క్లాంప్ సెట్ అన్నమాట. ఆపరేషన్ ఇన్స్ట్రక్షన్ మాన్యువల్. ఇది ఫైనల్ గా హెడ్. దీనికి సంబంధించినటువంటి సర్క్యూట్ అంతా పైన ప్లాస్టిక్ పార్ట్ ఇచ్చి అందులో ఇచ్చారు. నార్మల్ గా కింద మాత్రం నార్మల్ ఫ్యాన్ ఎలా ఉంటుందో అదే విధంగా ఉంది. ఇక్కడ చూడండి, కనెక్షన్స్ ఇచ్చే దగ్గర ఇటువైపు 3 వైర్లు ఉన్నాయి 3 కలర్స్ తో. అలాగే ఇక్కడ 3 వైర్లు ఉన్నాయి. మోటార్ లోకి వెళ్లే వైర్లు ఇవి. ఇక్కడ కనెక్ట్ అయ్యి ఇక్కడ నుంచి ఇందులోంచి షాఫ్ట్ లోంచి లోపలికి వెళ్ళిపోతాయి. ఇక్కడ ఏంటంటే మనం ఫేజ్ నోటర్లు ఇక్కడ ఇవ్వాలి. ఈ 2 వైర్లు ఉన్నాయి కదా, ఇటువైపు టెర్మినేషన్ అనేది ఉంది. ఓకే ఫ్రెండ్స్, ఇప్పుడు దీన్ని ఒక్కొక్కటి ఓపెన్ చేద్దాం. కింద వాళ్ళు ఇచ్చినటువంటి కవరేజ్ అని, ఎందుకంటే కొత్త ఫ్యాన్ కదా, మర్యాద ఇవ్వాలి. ఈ టెర్మినల్ కనెక్టర్స్ అన్ని రిమూవ్ అయిపోయాయి. ఓకే, ఇప్పుడు బయటికి తీసేద్దాం. ఇందులో పీసీబీ ఉంటుంది, అదే సర్క్యూట్. దీని సహాయంతో దీనికి సప్లై అయితే వెళ్తుంది. ఇది బిఎల్డిసి ఫ్యాన్ కి ఇది కంపల్సరిగా ఉండాలి. ఈ సర్క్యూట్ బోర్డులో ఫ్యాన్ కి వెళ్ళే సప్లై కాకుండా రిమోట్ కంట్రోల్ ఉంటాయి, రిమోట్, అలాగే కొన్ని సెన్సర్స్ కూడా ఉంటాయి. నార్మల్ ఫ్యాన్ కి ఏంటంటే కెపాసిటర్ ఉంటుంది అంతే. దీనికి ఈ సర్క్యూట్ ఉండాలి. ఇక్కడ చూడండి 5 స్టార్ రేటింగ్తో ఒక స్టిక్కర్ అతికించారు. ఓకే, కొద్దిగా కష్టపడి తీయాల్సి వచ్చింది.
బాగా టైట్గా ఉంది. లోపల చూస్తే నార్మల్ మనం ఇప్పుడు వాడుతున్నటువంటి సీలింగ్ ఫ్యాన్ ఏ విధంగా ఉందో అదే విధంగా ఉంది. అయితే ఇందులో తేడా ఏంటంటే ఇది పర్మనెంట్ మ్యాగ్నెట్ అన్నమాట. ఇకపోతే ఇక్కడ టాప్ అని మెన్షన్ చేస్తుంది. ఇక్కడ మొత్తం 4 దగ్గరలో అయితే వీళ్ళు ప్రింట్ చేశారు. అంటే ఇది రివర్స్లో పెట్టకూడదు, అంటే ఎలా పెడితే అలా పెట్టడానికి అయితే లేదు. ఇక్కడ కూడా ఒక బేరింగ్ ఉంది. ఇది స్టార్టర్ లేదా మనం కోర్ అని అంటాం. ఇక మనం ఇది నార్మల్ ఫ్యాన్ గనక చూసినట్లయితే ఇండక్షన్ మోటార్ కలిగిన ఫ్యాన్ లో లోపల స్టార్టర్ ఈ విధంగా ఉంటుంది, మనం కోర్ అంటాం కదా ఫ్రెండ్స్. ఇప్పుడు ఇవి మొత్తం టోటల్ గా 2 ఫ్యాన్లు ఓపెన్ చేసి మీ ముందు ఉంచడం అయితే జరిగింది. అయితే వీటి యొక్క టెక్నాలజీ కనెక్షన్ల గురించి మనం మాట్లాడుకున్నట్లయితే మొదటగా మనం నార్మల్ ఫ్యాన్ గనక తీసుకున్నట్లయితే చూడండి, ఇక్కడ 2 సెక్షన్లు ఉంటాయి. ఈ లోపల ఉన్నది స్టార్టింగ్ సెక్షన్, అలాగే బయట ఉన్నది రన్నింగ్ సెక్షన్. ఈ స్టార్టింగ్ సెక్షన్ కి 2 చివర్లలో ఒక చివర మాత్రం కెపాసిటర్ ద్వారా సప్లై వెళ్తుంది. అలాగే ఈ రన్నింగ్ సెక్షన్ లో ఒక చివరి నుండి డైరెక్ట్ గా ఫేజ్ సప్లై వెళ్తుంది. ఈ 2 సెక్షన్ లో ఇంకా 2 చివర్లు అయితే ఉన్నాయి కదా, ఆ 2 చివర్లకు కూడా కామన్ చేసి న్యూట్రల్ అయితే వెళ్తుంది. ఇలా ఫేజ్ న్యూట్రల్ అటు ఇటు అయినా సరే ఇది పనిచేస్తుంది. ఇకపోతే దీనికి ఈ స్టార్టర్ తో పాటు చుట్టూ ఈ రోటర్ అయితే ఉంటుంది. ఇది మొత్తం మెటల్ తో చేయబడినది. ఇది నార్మల్ ఫ్యాన్ లో ఉన్నటువంటి టెక్నాలజీ. ఇక బిఎల్డిసిలోకి వెళ్ళినట్లయితే మనకి ఇక్కడ బిఎల్డిసిలో ఈ స్టార్టర్ చూసినట్లయితే చూడండి, మీకు ఒకటే సెక్షన్ అయితే కనిపిస్తుంది. దీనికి మాత్రం ఎటువంటి కెపాసిటర్స్ ఏమీ ఉండవు, కానీ ఇటువంటి సర్క్యూట్ బోర్డు అయితే అవసరం ఉంటుంది. ఇదే మెయిన్ ది బిఎల్డిసికి మాత్రం. ఇందు లోపల సర్క్యూట్ అయితే ఉంది, ఇది మనం ఓపెన్ చేసి చూద్దాం. ఇకపోతే దీనికి కూడా 3 వైర్లే బయటకు వచ్చేది. ఈ 3 వైర్లు మాత్రం ఇవి. దానికి మళ్ళీ ఫేజ్ న్యూట్రల్ కెపాసిటర్ సప్లై అయితే మాత్రం కాదు, ఇందులో 3 ఫేజ్ సప్లై అనేది వెళ్తుంది. అంటే ఇక్కడ వైట్ బ్లాక్ వైర్ ఇచ్చారు కదా, ఇక్కడ మనం ఇన్పుట్ ఏసీ సప్లై ఇస్తాము. ఇకపోతే అవుట్పుట్ చూడండి, ఇక్కడ ఆర్వైబి వైర్లు ఉన్నాయి కదా, ఈ ఆర్వైబి వైర్లు దీనికి కనెక్ట్ అయ్యి లోపలికి వైండింగ్ అయితే వెళ్తాయి. ఇందులోంచి వచ్చినటువంటి సప్లై 3 ఫేజ్ సప్లై అయితే వస్తుంది. అంటే మనం ఉపయోగించేటువంటి 3 ఫేజ్ సప్లై అయితే కాదు, PWM స్విచ్చింగ్ ఫ్రీక్వెన్సీ ద్వారా ఈ కాయిల్కి అయితే వెళ్తుంది. అంటే సప్లై అనేది స్విచ్చింగ్ అయితే అవుతుంది. ఈ స్విచ్చింగ్ ఎందుకు అవుతుంది, దీని అవసరం ఏంటి అని మాట్లాడినట్టయితే దీని గురించి చెప్పాలంటే డెడికేటెడ్గా ఒక వీడియో చేసి అయితే చెప్పాలి. మనం ఈ వీడియోలో చెప్పుకుంటూ కూర్చుంటే చాలా లెంత్ ఎక్కువైతే అయిపోతుంది. ఇందులో మనకు ఒకే సెక్షన్ ఉన్నప్పటికీ కూడా ఇందులో 3 సెక్షన్లు అయితే ఉంటాయి. చెప్పాం కదా 3 ఫేజ్ సప్లై అన్నది ఇందులోకి వెళ్తుందని. ఈ 3 ఫేజ్ సప్లై ఈ వైండింగ్ లో కనెక్షన్స్ ఎలా ఇచ్చి ఉంటారంటే, ఇది స్టార్ కనెక్షన్ ఎలా ఉంటుందో అదే విధంగా ఇస్తారు. అంటే 3 వైండింగ్లకి, అంటే 3 సెక్షన్లకు 3 వైర్లు అయితే వెళ్తాయి. మొత్తం టోటల్ గా 3 వైండింగ్ లో 3 చివర్లకు కలిపి కామన్ అయితే చేసి ఉంటారు. ఆ కామనే ఇక్కడ చూడండి చేసి ఉన్నారు. నార్మల్ ఫ్యాన్ లో మెటల్ రోటర్ అయితే ఇస్తున్నారు కదా, దీనికి పర్మనెంట్ మ్యాగ్నెట్ అయితే ఇస్తున్నారు రోటర్గా. ఈ పర్మనెంట్ మ్యాగ్నెట్ అన్నది ఇందాక చెప్పాను కదా, రివర్స్ చేసి మాత్రం పెట్టకూడదు. వాళ్ళు ఎలా ఇచ్చారో అలాగే పెట్టాలి. కానీ నార్మల్ ఫ్యాన్లో రోటర్ మాత్రం మనం ఎలా పెట్టినా అది వర్క్ అయిపోతుంది. అయితే నార్మల్ ఫ్యాన్లో ఎప్పుడైతే కాయిల్కు సప్లై వస్తుందో ఇండక్షన్ ద్వారా అది వర్క్ అవుతుంది. ఇందులో బిఎల్డిసి ఫ్యాన్లో ఏంటంటే పర్మనెంట్ మ్యాగ్నెట్ ఉండడం వలన కేవలం ఈ కాయిల్కి సప్లై వెళ్ళగానే ఆటోమేటిక్గా మ్యాగ్నెట్ గురించి మాట్లాడితే మ్యాగ్నెట్లో నార్త్ పోల్ అలాగే సౌత్ పోల్ అనేవి ఉంటాయి. ఇందులో నార్త్ పోల్ వికర్షించుకుంటాయి. అంటే మనం నార్త్ పోల్ ఒక చోటకు పెడితే అవి ఒక చోట నుండి ఒక చోటగా మూవ్ చేసేస్తాయి, దగ్గరకు అయితే వెళ్ళవు. నార్త్ పోల్ సౌత్ పోల్ అన్నది దగ్గరకు పెట్టిన వెంటనే అవి అతుక్కుంటాయి. అదే టెక్నాలజీతో ఇది పనిచేస్తుంది. నార్త్ పోల్ సౌత్ పోల్ అనేది షిఫ్టింగ్ అన్నది అవుతుంది. పర్మనెంట్ మ్యాగ్నెట్ లో నార్త్ పోల్ సౌత్ పోల్ అన్నది ఫిక్సింగ్ అయ్యి ఉంటుంది. ఈ వైండింగ్ లోకి వచ్చేసరికి ఏంటంటే నార్త్ పోల్ సౌత్ పోల్ అనేది షిఫ్టింగ్ అవుతుంది. అది ఎలా అవుతుందంటే ఈ సర్క్యూట్ బోర్డు నుండి వచ్చినటువంటి PWM ఫ్రీక్వెన్సీ ద్వారా, ఈ స్విచ్చింగ్ సిగ్నల్ ద్వారా ఈ వైండింగ్ లో సప్లై అనేది నార్త్ పోల్ సౌత్ పోల్ గా షిఫ్టింగ్ అవుతూ ఫ్యాన్ రొటేట్ అవ్వడానికి సహకరిస్తూ ఉంటాయి. ఇప్పుడు మీకు అర్థమైందని అనుకుంటున్నాను. అంటే సజాతు ధృవాలు వికర్షించుకుంటాయి, విజాత ధృవాలు ఆకర్షించుకుంటాయన్న ఒక మ్యాగ్నెటిక్ టెక్నాలజీతో ఇది పనిచేస్తుంది. అయితే ఇది వైండింగ్ కట్టడానికి అవుతుందంటే ఖచ్చితంగా అవుతుంది. ఈ టెక్నాలజీ తెలిసిన వాళ్ళు ఈజీగా అయితే ఇది కట్టేస్తారు. ఓకే, ఇక్కడ వీళ్ళు సీల్ ఇచ్చారు. ఈ సీల్ ఓపెన్ చేస్తే వారంటీ ఉండకపోవచ్చు, కానీ మనం ఇప్పేస్తున్నాం. తర్వాత ఇక్కడ ఒక స్క్రూ ఇచ్చారు, ఇది కూడా ఓపెన్ చేద్దాం. లోపల ఉన్నటువంటి PCB ఈ విధంగా ఉంది.
ఓకే ఫ్రెండ్స్, ఇక్కడ ఇన్పుట్ సప్లై వెళ్తుంది, ఇక్కడ నుంచి డీసీగా కన్వర్ట్ అయిపోతుంది. ఇక్కడ ఒక ట్రాన్స్ఫార్మర్ ఉంది, అలాగే ఇక్కడ కొన్ని చిప్ సెట్స్ అన్నీ ఉన్నాయి. ఇక్కడ ఒక బజ్జర్ కూడా ఉంది. రిమోట్ సిస్టమ్ కు సంబంధించిన సర్క్యూట్ కూడా ఇందులోనే పొందుపరిచి ఉంటారు. అందులో రెగ్యులేటర్ కూడా ఇందులో ఉంది కాబట్టి రెగ్యులేటర్ కు సంబంధించిన సర్క్యూట్ ఇందులోనే ఇంక్లూడ్ అయి ఉంటుంది. ఇటువంటి పీసీబీలు మార్కెట్లో లభిస్తున్నాయి. అంటే కొన్ని ఏరియాలో లభించవు, కొన్ని ఏరియాలో లభిస్తాయి. మనకు వారంటీ పీరియడ్ లో మాత్రం కంపెనీ వాళ్ళు ఇటువంటివి తెచ్చి వేసేస్తారు. ఇది హెవెల్స్ కంపెనీ కదా, మొత్తం టోటల్ అన్ని క్వాలిటీగానే ఉంటాయి. ఇది ఫ్రెండ్స్ మరి ఈ వీడియో కనుక నచ్చినట్లయితే కంపల్సరిగా లైక్ చేయండి. ఈ వీడియోని ఇంకొకరికి షేర్ చేయండి. అలాగే ఫస్ట్ టైం కనుక ఈ ఛానల్లో ఈ వీడియో చూస్తుంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇంకా మరొక వీడియోతో మళ్ళీ కలుద్దాం. అంతవరకు బాయ్.